오늘 육의 생각, 성령의 생각 이런 제목으로 하나님의 말씀을 증거할까 합니다. 肉の思い、聖霊の思いという題を持って御言葉を伝えていきたいと思います。 우리는 매일 많은 생각을 하고 살아갑니다. 私たちは毎日いろいろな考えにとらわれて生きています。 오늘도 여러분 아침에 일어나서 오늘은 주일이구나, 교회를 가야 되겠다 하고 이 자리에 나온 줄로 압니다. 皆さん朝目を覚まして今日は日曜日だから教会に行かなきゃと思って来 근데 ましたよね。 가끔 가다가 야 오늘 날씨도 좋은데 들로산으로 갈까 이런 생각도 가끔 드시는 분도 있을지 で 모르겠습니다. もですね、朝一番に考えようとしてしたわけじゃないんですけど、天気がいいな、山に行こうかな、野原に行こうかなって思ってしまった方もいらっしゃるかもしれ 그런 ません。 것들은 사람이기 때문에 다 가질 수 있는 생각입니다. それはもう人ですから誰でもあり得ることですよね。 그냥 우리가 이러한 일반적인 생각을 하면 상관이 없겠지만 어떠한 큰 일을 하거나 혹은 좋은 일, 나쁜 일을 할 때 이러한 생각은 우리의 삶에 큰 영향을 끼칩니다. このような小さなことから始めてですね、私たちの人生の中で大切な選択をしなければいけないとき、これは大きな影響を与えることだと思います。 곰곰이 생각해 보면 모든 행동은 이 생각으로부터 출발하기 때문에 그렇습니다. この思いということから出発して私たちは行動を決めていくからであります。 그래서 예수님은 이 마음의 상태, 생각, 정신 이것을 굉장히 소중히 여기셨습니다. ですからイエス様は私たちの心の中心がどのようであるかということを非常に重要視されま 그 した。 마음에 혹시 죄를 품는 생각을 했다면 이미 죄를 지었다고 말씀하고 もし 있습니다. 心の中で罪を犯すような考えをしただけでまだ行動を起こす前にもうすでにあなたは罪を犯したのと同じであるというのが新約聖書の教 이 えであります。 생각, 마음, 정신은 씨앗과 같습니다. この心の状態という考えというのはですね、種のようなものだと思います。 그래서 우리가 될 수 있는 대로 아주 좋은 생각을 많이 해야 되겠습니다. ですからできるだけ良い考えを持つように心がけたいんですけれども、 특별히 좋은 생각이라는 것은 하나님의 뜻을 행하는 그런 생각인 줄로 믿습니다. その良い考えというのは神様の御心を行う心であります。 우리가 살아가면서 하늘 위로 새가 많이 이렇게 날아다닙니다. 私たちの頭の上にはですね、空中を飛ぶ鳥がいます。 벌써 끝났나요? 그런데 그 새를 갖다가 날아다니는데 야 너는 내 위에 날아다니지 마 하고 이렇게 새에게 명령을 한다 그래도 말을 듣지 않을 겁니다. もし皆さんがですね、いやここはね私の頭の上だからお前は通るなと鳥に命令したとしても、鳥はそれは関係ないと思うと思います。 저는 참 이상한 게요, 새가 꼭 제 머리에 신뢰를 많이 하는 경우가 있습니다. 最近はないんですけれどもね、東京で鳥はそんなに少なくないと多くないと思いますけれども、東京にいる時ですね、なぜか主人の頭の上に鳥がですね失礼をしていくことが多かったんですよ。 그것도 어떻게 그 새들이요 타임을 잘 맞춰서 가만히 있다가 내가 지나가면 거기다가 정확하게 떨어지게 타임을 잘 맞춥니다. 不思議なんですよね。自転車に乗っていてもタイミングをよく合わせますしね、歩いていてもなぜかタイミングをよく合わせるんですね、鳥が。 가끔 여기도 전기줄이 있는 데는요 잘 이렇게 살펴봅니다. 새가 앉아있나 안 앉아있나. 東京はそんなにね電線がないんですよ。電線がないのにもかかわらずそんなんですからね。山梨は電線いっぱいあるんじゃないですか。だから電線を見ながらね、危ないかなと思って気をつけながら歩きます。 자, 새가 내 머리에 신뢰를 못하도록 생각하며 살아갈 수 있습니다. もちろんですね、鳥が私の頭に失礼をしないように考えながら生きることはできますけれども、 근데 새는 내 머릿속 마음대로 날아가는데 내가 말을 한다 그래도 새는 말을 듣지 않습니다. どんなに私がですね、鳥さん私の上を飛ばないでおくれと言ったお願いしてもですね、鳥は自分勝手に私の頭の上を飛ぶんじゃないですか。 이것처럼 어느 신학자는 이 생각이라는 것도 새와 같다 이렇게 말합니다. ある神学者はですね、この考えというものはこの鳥のようなものではないかというふうに言った方がいらっしゃいます。 우리가 때로는 내 의지로 생각하는 것 같지만 악한 원수마귀 사단이 나쁜 생각을 가져다주는 경우도 있습니다. 私たちが心の中で考える考えももちろんあるんですけれども、思いたくないのに悪い考えが頭の中をよぎることがあります。 여러분 생활할 때 혹시 그런 적 없습니까? 皆さんそれ私はないという方いらっしゃいます 어떤 か 일을 ね。 하려고 하는데 굉장히 부정적인 생각만 자꾸 드는 거. 何かやろうとするときにですね、否定的な考えばっかりしてしまう、ネガティブなことばっかり思い浮かんでしまうということがあるんじゃないでしょうか。 나쁜 생각이 자꾸 드는 거. そして何か悪い方に考えてしまう。 자기가 생각하는 것 같지 않은데 자꾸 그런 생각이 나오는 겁니다. そうしたくないのにですね、つい悪い方にばっかり考えてしまう。 악한 원수마귀 사단이 와서요 심어주는 겁니다. 자꾸. これはですね、鳥が私たちの上を自由に飛ぶようにですね、悪魔サタンが私たちの頭の中に、心の中に悪い考えを埋めていくのであります。
새가 우리 머리를 왔다 갔다 이렇게 날아다니는 걸 말릴 수가 없습니다. 私たちが鳥の通路を止めることはできません。 그런데 만약에 새가 여러분들 머리 위에 앉아가지고 여기다 둥지를 튼다면 여러분 어떻게 하겠습니까? でもね、皆さんの頭の上にわざわざ飛んできてですね、そして頭の上に止まって巣を作ろうとしたらどうしますか？ 나는 동물을 너무나 사랑해요. 동물 애호가예요. 내 머릿속에 둥지를 틀고 사세요. 여러분 그러겠습니까? 私はね、動物愛護家ですからね、鳥さんが私の頭の上に巣を作るのであればどうぞどうぞっておっしゃるんですか？ 예쁜 새야 뭐 그렇게 해도 좋아 이렇게 얘기하시는 분도 있을지 모르겠어요. 可愛い鳥だからね、私は目の色の中に入れても痛くないという方いらっしゃるかもしれま 그렇지만 せんけれ 여러분들이 ども、 한 달만 새를 키우면 그런 마음 싹 없어집니다. でもですね、1ヶ月ぐらい鳥をね、頭の上で飼ってみてください。それはその考えは捨てると思いますね。 우리도 새를 한 마리 키웠습니다. 昔ですね、娘の友達のお父さんからいただいて鳥を1羽飼ったことがあります。 분조라고 이렇게 해서 손을 탁 내밀면요 새가 손에 앉아요. 手乗り文鳥でしたので手を出せばですね慣れてましたから、 얼마나 人の 예쁜데요. 手に乗りました。可愛かったんですね。 그래서 우리 집 가족은 서로 손을 이렇게 내면서 여기 앉으라고. そして家族でね交代でこっちって言いながら手を出しながら飼い 이 ま 새는 し 참 た。 이상하게 내 손에 내 머리에만 앉더라고요. 不思議なことでですね、手を出しているのにその鳥はですねいつも牧師の頭の上に止まったんですよね。 우리 신화라 집사님이 머리를 한번 이렇게 파마를 해준 다음부터는요 여기에 더 잘 앉아요. そしてですね、篠原エリさんがいつもパーマをしてくださるんですけど、パーマをしてからもっとね居心地がいいなって、もっとよくここに座るようになりましたね。 그런데 이 새를 키우다 보니까요 한 달 지나니까 점점 새하고 멀리하게 됩니다. そしてその鳥をですねいただいてから飼い始めてから1ヶ月ぐらい経ちますとね、だんだんこう手を入れる回数が少なくなってきました。 왜냐면 좀 지나니까요 새장 밑에 똥이 이렇게 점점 탑을 쌓고 있는 겁니다. そのですね鳥かごの中にですねですね塔がだんだんでき始めたんですね。 이름하여 똥탑. 이런 것이 자꾸 쌓여가는 거죠. ちょっと手入れをしないとすぐにこれがタワーになってね、小さい鳥かごでした。 새가 내 머리에 둥지를 틀게 되면요 결국 지저분해지고 싫다 그럴 겁니다. そしてその頭の上にですねその鳥がですね失礼をしていくのがどんどん溜まっていけば、可愛い鳥も可愛くなくなるんじゃないでしょうか 악한 ね。 원수마귀 사단도 우리 머릿속에 많은 생각을 가져다 줍니다. 悪魔サタンも私たちの心に頭の中に悪い考えを持ってきます。 그 생각을 우리가 다 막을 수는 없을지는 모르겠습니다. 私たちはそれをですね最初からやらないでとは言えないかもしれないんですけれども、 그렇지만 그 생각이 내 머릿속에 둥지를 틀게 해서는 안 됩니다. でもそれがですね巣を作るほどまでほっといてはいけません。 그것을 육의 생각이라고도 하고요. それを肉の考えだと聖書は言っていま 그 す。 생각을 물리치고 성령의 생각으로 살아라고 성경은 말씀하고 そして 있습니다. その肉の思いを退けて神様の聖霊様による考えによって生きなさいと聖書は言っています。 성령이 주시는 생각으로 여러분 사시기를 주님의 이름으로 축원드립니다. 皆さん神様がくださる聖霊様のくださる思いで生きていただきたいと思い 자 ます。 그렇다면 성령의 생각은 무엇이고 육의 생각은 무엇이냐 오늘 그거 한번 생각해 보려고 じゃあ 합니다. 神様の聖霊の考えが何で肉の思いが何なのかということを今日見たいと思います。 첫 번째로 육의 생각은요 죽음을 가져다 줍니다. 第1番目に5つありますからね、早くいきますよ。1番目はですね、肉の思いは命を奪います。死をもたらします。 그렇지만 성령의 생각은 생명을 가져다 줍니다. でも神様の御霊の法則は命をもたらします。 오늘 말씀을 봉독했는데 다시 한번 읽겠습니다. 今日の 로마서 本を見ましょう。 8장 6절 말씀. 오늘 ロー 아까 マ書の 봉독한 8章の 말씀입니다. 6節を一緒に読みしましょ 오늘은 う。 로마서에서 있는 구절을 많이 인용할 테니까 로마서를 이렇게 항상 펴놓으시기 바랍니다. ローマ書を開いておいていただければあちこち飛びますので、今は8章の6節読みましょう。 자, 8장 6절 말씀 같이 일본어 한국어 같이 一緒に読み 봉독합니다. ますね。3、 시작. はい、肉の思 육신의 いは死であ 생각은 り、御霊 사망이요 による 영의 思いは 생각은 命と平 생명과 安です。 평안이니라. 아멘. 아멘. 육의 생각은 사망입니다. 肉の思いは死であり、 영의 생각은 御 생명입니다. 霊による思いは命でありま 평안을 す。 가져다 줍니다. そして平安を与えます。 그래서 여러분들의 삶 가운데 생각을 할 때 죽을 생각하지 말고 살 생각하시기 바랍니다. ですから皆さんですね、何かを選ぶときにいつも生きる考えをしてください。 육의 생각을 하면 사망에 이르게 됩니다. なぜならば肉の思いは死に至るからです。 에덴 동산의 아담과 하와를 보면 금방 알 수 있습니다. エデンの園のアダムとエバを考えればすぐわかります。 하나님께서는 그들에게 선악과를 따먹지 말라고 神様は善 말씀하셨습니다. 悪の木の知識を見る善悪の知識を知る木の実を食べるなとおっしゃいました。 영의 생각, 성령의 생각, 하나님의 마음은 그것을 따먹으면 안 되는 것입니다. 神の考え、霊の考え、神様の思いはそれを食べてはいけないということであり 그런데 ました。 사람은 그것을 보고 욕심이 납니다. でも人はそれを
食べたいという欲に駆られま 탐하고 し 싶습니다. た。そしてそれを食べたくなりました。 그것이 육의 생각인 それが肉 것이죠. の思いであります。 그런데 영의 생각으로 육의 생각을 지배해야 되는데 肉の思いを霊の思いで支配しなきゃいけないんですけ 그런데 ども、 그만 육의 생각이 살아나서 이겨버렸습니다. でも肉の思いに勝てなかったわけであります。 그래서 결국 죽게 そ 되어버리죠. して命を失うことになります。 또 한 구절 인용합니다. 8장 13절 로마서 もう一 8장 箇所読みたいと思います。 13절 8章、ローマ書の8章の13節を一緒にお読みしましょう。 시작. はい。 너희가 もし肉に従って 육신대로 生きる 살면 ならあなた 반드시 方 죽을 は死ぬので 것이로되 す。しかしもし御霊によって 영으로서 体の 몸의 行いを 행실을 殺すならあな 죽이면 た方は生きるのです。 살리니. アメン。 할렐루야. 아멘. 그래서 여러분 육의 생각 그다음에 영의 생각이 났을 때 영의 생각으로 육의 생각을 죽이시기 바랍니다. ですから皆さん、肉の思いが生じてきたときにはですね、それを聖霊様の思いに入れ替えてくださいと、そして支配します。 예수님께서는 영원한 생명을 주시려고 이 땅에 와 イエ 주셨습니다. ス・キリストは私たちに永遠の命を与えるために来てくださいました。 그리고 자신의 육의 그 생각을 다 지워버리시고 영의 생각으로 십자가에 달리십니다. そしてご自身もですね、イエス様ご自身も肉の思いを殺して十字架の上で死ぬという神様の思いに 예수님께서도 立ちました。 육신을 가지고 계셨습니다. イエス様ももちろん肉体を持っておられました。 그래서 육의 생각을 가지실 수가 있으셨습니다. ですから肉の思いを持つ可能性もあったわけです。 그래서 겟세마네 기도에서 이렇게 기도하지 ですからイエス 않으셨습니까? 様ご自身もゲセマネの園で祈られたときは、 하나님 될 수 있거든 이 잔을 내게서 멀리하여 주시옵소서. 神様できますならばこの杯を私から遠ざけてくださいと祈ったのでありま 이것은 す。 육신을 가지고 있는 연약함을 가지고 있는 육의 생각이었습니다. これは肉体を持っている弱さのゆえにこのような祈りが出たのであり 그런데 ます。 영의 생각, 성령의 생각으로 이걸 이기시게 됩니다. でもこのような肉の思いにイエス様は霊の思い、聖霊様の思いによ 그러나 って打ち勝ちま 나의 した。 뜻대로 마옵시고 아버지의 뜻대로 하옵소서 이렇게 기도하십니다. そして最後には私の思う通りではなくどうぞ神の御心のままになさってくださいという祈りに至ったわけです。 많은 생각을 가지고 오게 됩니다. 私たちはいろんな考えをする可能性があります。 영의 생각으로 육의 생각을 지배하실 주님의 이름으로 皆さん、 축원드립니다. 聖霊様の思いによって肉の思いを支配していただきま 우리 しょう。 생활의 직접적인 현장에 들어가도 그러한 일들은 눈에 보입니다. 私たちの現場の生活の中でもこのようなことはあります。 이 국가에 대해서 国に対して、 사회에 대해서 社会に対して、 혹은 가정에 대해서 家族の中で 내 も 개인적인 일에도요. 個人的にもあるでしょ 한국에 일어난 여러 가지 사회 현상이 う。 있습니다. 韓国は韓国の社会状況があり、 그것을 보면서 이것은 나쁘다, 이것은 어떻다 얘기할 수가 있습니다. これは良くない、あれは良くないというふうに言うこともできるかもしれません。 정확한 평가는 좋은 것입니다. 評価することは悪いことではありません。 그런데 비판이 되어서 그것은 아무 쓸데가 없다는 것입니다. 評価でなく批判してはならないと思います。 저것은 나쁘다로 끝나면 그 나쁘다는 그 이상의 것을 발견할 수가 없습니다. 批判してそれ以上のことが望めないからです。 나쁘다라고 얘기하는 그 순간 나쁜 사람은 죽을 수밖에 없습니다. 批判したときにその批判した人はすぐ死ぬしかないんです。 그러나 하나님의 생각은 너 나쁘다 해서 죽이는 것에 머무르는 것이 아닙니다. 神様の考えはあなたはダメだよということで批判して終わることではありません。 그것이 나쁘고 죄인 것이기 때문에 그렇기 때문에 이렇게 살아라를 제시해 주는 것입니다. 神様の思いはそれは悪いことだよ、だからそれをやめてこのように生きなさいというのが神様の御心であります。 우리들 개인적인 삶, 우리 인간 관계에서도 마찬가지입니다. 私たちの個人的な人間関係も同じです。 우리가 서로 이제 어떤 이제 저 깊은 관계를 가지다 보면 私たちが人と近づくそう深い関係になったときに 인간성의 좋은 면도 보일 수 있겠지만 もちろん良い面だけではなくて 서로의 연약함도 눈에 보이게 됩니다. 相手の悪いところ弱いところも見えるかもしれません。 내가 저 사람을 사귀어보니까 내가 저 사람 이런 사람인 줄 내가 몰랐어. あの人と親しくなったらこんな人だって分かんなかったわ。 저 사람 이런 면도 있더라. こんな悪いとこもあったなんて知らんかったわ。 이렇게 끝나면 안 된다는 거죠. それで終わってはいけません。 정말 하나님의 살아있는 생각을 가진 사람은 神様の御霊の思いを持っている人は 그 사람의 잘하는 것을 칭찬해 주는 겁니다. その人の良いところを褒めてあげ、 문제 지적을 하는 것이 아니라 해결책을 제시해 주는 겁니다. そして悪いところを責めて終わるのではなくて、このようにすればこれはあなたがもっと良くなるよと 나쁜 教 것을 えてあげ 얘기하는 ること 것이 です。 아니라 야 이렇게 하니까 더 좋더라 하고 제시해 주는 겁니다. 悪いところだけを指示して指してですね、こうしちゃダメでしょうで終わるのではなくて、これをこうするともっといいよというふうに教 그리고 えてあげればいいんです。 지나보니까 그 문제점이 해결되더라라는 것입니다. そしてそれをやってみたら解決策が見えてきます。 이런 사람이 실력 있는 사람입니다. このような人が信仰の実 이런 力者であり 사람이 ます。 능력 있는 このよう 사람이고요. な人が神の力を持っている人で 이런 す。 사람이 신뢰할 만한 このよう 사람입니다. な人が信頼され 이런 る人であり 사람이 ます。 진정한 리더가 될 수 このような人が 있습니다. リーダーになります。 이런 사람이 살아있는 신앙을 가진 このよう 사람입니다. な人が命の御霊の原理を持っている、生きた信仰を持っている人です。 비판에서 끝나고 批判で終わって、
그러면 죽을 수밖에 없습니다. そのような人はですね、相手を殺すことにしかなりません。 두 번째 성령의 생각과 육의 생각입니다. 2番目は聖霊の思いと肉の思いについてです。 육의 생각은 형식을 중요시 여기고요. 肉の思いはですね、形式主義であります。 영의 생각은 내용을 중시 여깁니다. そして御霊の思いは内容を重視します。 그것을 성경적인 용어로는 율법과 복음이라고 얘기할 수 これを 있습니다. 聖書で神学的な話をすると律法と福音という言葉でまとめられると思います。 우리 로마서 2장 29절 말씀 한번 찾아보겠습니다. ローマ書の2章の29節を一緒にお読みしたいと思います。 로마서의 말씀 찾을 테니까 한번 ロー 살펴보시기 マ書をですね、 바랍니다. 開けといてください。いつも 로마서 行ったり来たり 2장 します。ローマ書2 29절입니다. 章の29節を一緒にお読みしましょう。3、 시작. はい。 오직 かえって人目に隠れたユダヤ人がユダヤ人であり、 유대인이며 文字ではなく御霊による心のかつ 신령에 れこそ 있고 かつれ 의문에 で 있지 す。 아니한 その誉れは 것이라 人からではな 칭찬이 く神 사람에게서가 から来るもの 아니요 です。 다만 하나님에게서니라. 아멘. 유대인이라는 것은 초대교회 당시에 굉장한 긍지를 가지고 있었습니다. ユダヤ人というのは当時ですね、プライドを持って生きた民族であります。 유대인이라는 것은 나는 선택된 사람이라는 그런 뜻입니다. ユダヤ人というのは私は神から選ばれた民族であるということを 그래서 意味していました。 유대인이 남자아이가 태어나면 8일 만에 할례를 행합니다. ですからユダヤ人の男の子が生まれますと、生まれて8日目に割礼を施しました。 할례라는 것은 남자의 심벌의 표피를 갖다가 자르는 것을 얘기하는데요. この割礼というのは男性のシンボルを包皮をですね、8日目に切ることを意味します。 그것을 통해서 요 사람은 하나님의 것입니다라는 표시입니다. それはこれは神様の子供ですよということを表す儀式でありました。 구별시키는 거, 구분된 겁니다. この人はちょっと違う人なんだよと区別することでありまし 그래서 た。 유대인은 할례를 받는 것을 굉장히 긍지로 여겼습니다. ですからユダヤ人はこの割礼を受けているということを非常に誇りと思っていました。 그런데 예수님께서는 말씀하시기를 할례를 받았기 때문에 구원받는 것이 아니라 예수님을 믿기 때문에 구원받는다고 でもこ 말씀하셨습니다. の割礼という儀式によって救われるのではなく、イエス・キリストを救われること、信じることによって救われるんだよとおっしゃいました。 그리고 지금 봉독한 말씀에는 마음의 할례가 진정한 할례라고 말씀하고 そして 있습니다. ローマ書2章の29節で読まれたように、御霊による心の割礼こそが本当の割礼ですとおっしゃいました。 내 몸에 상처를 내서 나는 당신 것이요 하는 것이 아니라 진정으로 마음으로부터 따르는 것이 그 사람이 하나님의 것이라고 얘기하고 있는 私がこのよう 것입니다. な割礼という儀式をしたからあなたの子供ですよというのではなくて、本当に心からあなたに従いたいと願って生きています。だから私はあなたのものですということであります。 율법과 그리고 육의 생각은요 사람의 눈을 의식합니다. この律法というもの、また形式というものは人を気にします。 그래서 사람의 눈을 자꾸 의식하게 되니까 자기를 자랑하게 돼요. ですから人の目を気にしますから自分を誇りたくなります。 사람의 눈에 잘 보여야 되니까요. なぜならば人に認められなくてはいけないからです。 그런데 하나님의 생각, 영의 생각은 그렇지 않다는 겁니다. でも神様の考え、霊の考えはそうではありません。 영의 생각이라는 것은 하나님의 본 마음을 알아라 이런 뜻이에요. この霊の考え、御霊の考えというのは神様の本心を知ってほしいということです。 하나님 뜻이 무엇이냐고요. 神様の御心が何である 하나님의 かを知ってほしいという 뜻을 ことです。 알면 나를 자랑하지 않습니다. 神様の本心を知ったのであれば、私がこうしたと誇ることは何もありません。 하나님의 뜻을 알면 하나님을 자랑하게 돼 있습니다. 神様の御心を知っているのであれば、神様を自慢するようになります。 그래서 예수님께서는 너 형제를 미워했냐? イエス様おっしゃいました。あなたは兄弟を憎んでいるのか？ 너는 이미 살인했다 이렇게 말씀하고 も 있거든요. うそれはね、人を殺したことになるんだよとおっしゃいました。 율법에는 뭐라고 기록되어 律 있습니까? 法には何と書いてあるかと言いますと、 살인하지 말지니라. 殺人してはならないとあります。 여러분 살인하지 말지니라는 율법입니다. 殺人してはならないというのが律法です。 사람들은 이렇게 생각합니다. 人はこう考えます。 나 사람 죽인 적 없어. 私殺人したことないよ。 난 율법 지켰어. だから律法 난 守っ 의로운 てるよ。 사람이야. 私は正しい人だよ。 겉에 보이는 모습은 그것이거든요. 外からはそう見えるかもしれま 근데 せん。 사람을 살인하진 않았을지 모르겠지만 殺人はまだ犯していないかもしれませんけ 사람들 れども、 마음속에 막 미움이 가득 차고 で 있다면 も心の中にあいつ嫌いという心がいっぱいであれば、 하나님 보시기에 그 사람이 합당한 사람이겠습니까? 神様はもうそれをすでにあなたはその心で人を殺したと言ったんです。 하나님께서는 왜 살인하지 말라고 하셨을까요? 神様がなぜ殺人してはならないとおっしゃったんでしょうか？ 미워하지 말고 서로 사랑하라고 살인하지 말라고 말씀하신 殺 것이죠. 人してはならないということは、刀を持ってはいけない、ピストルを持ってはいけないということではなく、神の愛を持って愛しなさいということであります。 그것이 율법의 사실 원래 가지고 있는 뜻입니다. それが律法の本心であります。 껍데기가 아니라 율법의 속에 있는 뜻을 알아라고 말씀하고 있는 その 거죠. 律法の形だけではなく、言葉だけではなくて、その本質を分かりなさいという 이것이 ことで 성령의 す。 생각입니다. これが御霊の思いです。 그렇지만 육의 생각은 그렇지 않아요. でも肉の思いはそうじゃないんですよね。 나 살인하지 않았어. 私まだ殺してないよ。 나 주일날 계속 교회 いや 나왔어. 日曜日だって教会行ってるしさ。 사람 보기에 아무 거리낌 없어. 私何にもね、捕まるようなことしてないよ。
나는 이렇게 하면서 사람에게 가끔 보이려고 합니다. そのようにして人にですね見せることを誇ります。 이것은 육의 생각이다라는 これが 것입니다. 肉の思いです。 그래서 내 마음을 하나님께 드려야 되겠습니다. 神様に私たちの心を捧げなくてはなりま 세 せん。 번째입니다. 3番目です。 육의 생각은 낙담을 가져다 주고요. この肉の思いというのは落胆、失望をもたらしま 성령의 す。 생각은 소망을 가져다 そ 줍니다. して御霊の思いは希望をもたらしま 우리 す。 또 말씀 한 구절 찾겠습니다. 御言葉を探しますよ。 5장 5절입니다. ローマ書の5章の5節を見ましょう。 로마서 5장 ロー 5절입니다. マ書の5章の5節です。 시작. はい。この希望は失望に終わることがありません。なぜなら私たちに与えられた聖霊によって神の愛が私たちの心に注がれているからです。 아멘. アメン。 소망이 부끄럽게 아니함은 성령으로 말미암아 하나님의 사랑을 우리 마음속에 부어주신다 말씀하셨는데요. 私たちに聖霊様によってこの神様の愛を注いでくださるとおっしゃったんですけれども、 여러분 소망이 부끄러워지는 경우는 어떠한 경우인가요? この希望が失望に終わるということはどういう時でしょうか。 그것은 소망이 이루어지지 아니하고 それは希望がその通りにならなくて、 소망이 헛된 것일 때 그런 겁니다. 希望がですね、持っている希望が虚しいものだからそうでしょう。 우리 하나님께서 주신 소망이라는 건 헛되지 아니한 것입니다. 神様がくださる希望は虚しくありません。 확실한 것입니다. 確実なものです。 반드시 주어지는 것입니다. 必ず与えられるものです。 그렇기 때문에 성령의 생각은 이 소망을 가질 수가 있는 것이에요. ですから聖霊様の思いは希望をもたらすことが 그런데 できるんです。 육신의 생각은 낙담을 가져다 준다는 거예요. でも肉の思いというのは失望をもたらします。 왜 그렇습니까? なぜかというと、 이 땅에서 내가 많은 재물을 모았다고 생각해요. じゃあ世界中の宝物が私のものになったとしましょう。 그리고 세상에서 인기 있는 사람이 되었다고 생각해 そ 봅시다. して世界一の有名人になったとしましょう。 그러나 이 세상에서 아무리 잘나도 どんなに世の中で成功しても 천국에 들어갈 수 없다는 겁니다. 天国には入れないということを言います。 천국에 제일 밑에 있는 사람보다 못하다는 거예요. 天国の中で一番身分の低い人よりもまたもう満たない、そのようにも足りないというんです。 그런데 하나님의 생각을 가진 사람은요. でも神の思いを持ってい 이 る人は 세상에선 물질이 없을지는 몰라요. この地上で物がないかもしれません。 지위도 그렇게 높은 사람이 아닐지도 모릅니다. 学識ではないかも、博識ではないかもしれません。 혹시 세상 사람들이 손가락질하는 사람일지도 몰라요. もしかしたら人から後ろ指をさせるような人かもしれません。 성령을 가지고 있는 사람은요. でも聖霊様を持っている人は 하나님 나라에서 제일 밑바닥에 있는 사람이라 할지라도 神様の国で一番身分の低いかとしても 이 세상에서 최고의 사람보다 더 높다는 겁니다. でもこの世の中で最高のお金持ちよりももっと高い地位 그러므로 にいるでしょ 성령의 う。 생각은 소망을 가질 수밖에 없는 거죠. ですから聖霊様の思いを希望をもたらすために持つしかないです。 이 세상에 고난이 있어도요. この世の中で苦しみがあったと 이 しても 세상에 그 무엇이 온다 해도 그런 소망이 있다면 굴하지 않는 겁니다. どのような苦しみがこの世の中で訪れたとしてもその天国の希望に比べればそれは何でもないことなんです。 그것이 성령의 생각입니다. それが聖霊様の思いです。 그래서 초대교회 사람들은요. ですから初代教会の人たち 많은 は 박해가 있었지만 多くの迫害がありましたけ 이런 れども 목숨을 막 죽이려고 하지만 ある時は命の危険性にもありましたけれども 구차한 변명을 하지 않았습니다. その時に言い訳をしませんでした。 그냥 죽음으로써 순교를 했습니다. ただその自分の死を通して神様の栄光を 왜 表しま 그렇게 할 수 した。 있을까요? なぜそのようなことができたと思いま 정말 すか。 하늘나라의 소망을 가지고 있기 때문에 그렇습니다. 本当に天国があると、そしてそこに希望があることを 내가 信じてこた 죽은 から 그 です。 다음에라도 하나님께서는 나를 그 높으신 곳에 불러주시니까 그것 때문에 담대하게 순교할 수 있었습니다. 私がどんなにこの地上で殉教したとしても神様が天の御国で私を高い位につけてくださるというそういう希望があるから信 그런데 じたん 이 です。 세상에 육신의 생각을 가지고 있으면 でも肉の思いを持っているのであれば 내가 너를 죽이겠다 하면요 もしあなたを殺すと言われれば 구차한 변명을 하게 됩니다. 言い訳をし始めます。 지금 난 죽으면 안 い 되는데 や私まだ死ぬに 내가 は早 가진 い。 재물이 이게 누구 것이 될 いや 것인가 私の財産誰のものになると思 많은 っているの。 걱정거리가 생기는 거죠. そのように心配するんですね。 내가 육신의 생각에 사로잡혀 있기 때문에 それ 그렇습니다. は肉の思いにとらわれているからです。 우리 마음을 영의 것으로 영의 생각을 가지고 육신의 것을 지배하기를 바랍니다. 私たちの肉の思いを聖霊様の思いによって支配していただきまし 네 ょう。 번째입니다. 4番目 오늘 です。 다섯 번째까지 있어요. 그렇지만 긴 것 같지만 짧은 설교입니다. 5つやりますけど短くやります。 자, 육의 생각은요 거짓을 말합니다. 肉の思いは嘘をつきます。 성령의 생각은 진리를 말합니다. そして聖霊の思いは真実を話します。 로마서 9장 1절 말씀 봉독합니다. ローマ書の9章1節を読みましょう。 시작. はい、私はキリストにあって真実を言い、偽りを言いません。次のことは私の両親も聖霊によって証ししています。 그치지 않는 고통이 있는 것을 내 양심이 성령 안에서 나로 더불어 증거하노니. 아멘.
나는 그리스도 안에서 참말을 한다고 얘기하고 있습니다. 私はキリストにあって真実を言い、偽りを言いませんとあります。 참말, 진실 이런 것이죠. 真実ということは 이것은 증인으로서의 제일 기본되는 요소입니다. 증인의 요소. これは証人の一番大切な要素であります。 재판을 할 때 증인을 요청하는 경우가 있습니다. 裁判をするときに証人を立てる場合があります。 그러면 증인은 서가지고 선서를 하게 됩니다. そうするとその証人はですね、私は嘘を言いませんという 내가 宣誓をします。 지금부터 말하는 이 이야기는 私が今から話すことは 이 사건, 이 일에 관해서 한치의 거짓이 없음을 내가 선서합니다. 이렇게 얘기하게 今から 됩니다. ここで証言することは嘘を偽りないということを誓いますという宣言をさせます。 그리고 그 일에 대해서 얘기를 하게 됩니다. そしてその証言を始めるわけです。 그래서 증인은 거짓말을 얘기하면 안 됩니다. ですから誓ったわけですから、証言するときにこの証人は嘘をついてはいけません。 우리가 이 세상에 살면서 하나님을 믿는 사람은 私たちがこの神様を信じる者はですね、 참말을 이야기하게 됩니다. この真実を言うような生活になります。 얼마 전 며칠 전에 NHK 방송국은 아닌데 거기 어떤 회사 사람이 위탁을 받아가지고 교회 문을 꽁꽁 두드려요. ある方がですね、ある方じゃない、NHK のですね、方がですね、ある時訪問しました。私たちを訪問しました。 그래서 NHK 요금을 지불하라고 나한테 그러시는 거예요. そしてですね、NHK の受信料を払いなさいと言うんですね。 그래서 여긴 교회니까 교회는 테레비가 없다고 얘기를 했습니다. 教会がここは教会でご存知ですか？この教会にねテレビはないんで 근데 す。 그분이 이렇게 해요. 그러면 목사님 사택에는 테레비 안 봅니까? 이렇게 얘기하는 거예요. そしたらね、何をおっしゃいます先生、あなたのお宅の方にですね、パラボラアンテナ、衛星のアンテナが立ってるじゃないですか。 그래서 제가요 안 봅니다 얘기하고 싶은데 봅니다 이렇게 얘기했습니다. そしてね、見ていませんと言いたかったんですけれどもね、見ていますと言いましたね。 거짓말을 참으로 못 하겠어요. 嘘つけないでしょ。 봅니다 그랬습니다. 見ていますと言いました。 그랬더니 그러면 돈을 내세요 そしたら 그러시더라고요. NHK の受信料を払ってくださいと言ったんですね。 그래서 잠깐 시간 좀 달라 그랬습니다. そして、そうですか、じゃあちょっと相談してみますと言って。 생각을 해보고 내가 정말 볼 것 같으면 돈을 지불하고 만약에 안 볼 것 같으면 내가 안테나를 띄겠다고요. そして考えてみてね、そうなんだ、受信料払わなきゃいけないわけですから、高いですからね、見るのであれば受信料を払うという、そして見ないのであればアンテナを取ろうというふうに考えました。 가족 회의를 했습니다. そして家族ので話し合い 우리가 ました。 테레비를 볼 것이냐, 私たちがテレビを見ようかな、これから受信料を払いますか 결론이 난 것이요. と。結論は 자, 이것을 안테나를 띄기로 합시다 이렇게. アンテナを取ることに決め 결론을 ま 냈고요. した。 그다음에 한 매달 내는 이 조그만 돈을 가지고 다른 곳에 좋은 곳에 씁시다 이런 결론이 났습니다. そしてですね、大体2、3000円ぐらい、1ヶ月2、3000円ぐらいかかるんですけども、その2、3000円で助かる人がいるのであれば、それを良いことに使いましょうという結論を出しました。 저번에 박 목사님 오셨잖아요. 先週の講師のパク牧師先生 그 がいらっしゃいましたが、 목사님이 지도하는 교회가 동경 하베스트 처치라고 있습니다. 東京ハーベストチャーチというところの協力宣教師 그 でありま 교회에 す。 이제 저하고 나이가 비슷한 젊은 목사님 한 분 계세요. 井上牧師と年が近いですね、ユー・ダビデ先生という牧師先生がいらっしゃいます。 그분도 일본 분과 결혼을 하셨습니다. その方も日本人のサモニーでいらっしゃいます。 그분도 딸 한 명을 뒀습니다. そしてそのご夫婦は娘さんが一人いらっしゃいました。 그런데 딸아이가 5살 때에 소아암에 걸린 겁니다. その娘さんがですね、5歳の時に小児がんにかかったんです。 그래서 그만 죽고 말았습니다. そして昇天しました。 그래서 사모님도 굉장히 마음에 상처가 있고요. その牧師先生の奥様も本当に心を痛めて、 그래서 다시 아기를 가지려는 생각을 가지지 못하고 있습니다. そしてもう子供はいらないという思いになってしまいまし 마음이 た。 너무나 아픈 거죠. 心にあまりも痛手を受けましたので、 그래서 마음의 치료차 필리핀에 이제 선교지가 있으니까 거기에 잠시 관광차 갔습니다. そしてですね、その教会の宣教地がフィリピンにありますので、そこに行くことになりました。 근데 자연재해로 말미암아 거기 있던 한 유치원이요 막 붕괴되어 버렸습니다. 自然災害によってそのフィリピンの現地の幼稚園がですね、潰れてしまったんです。 그런데 거기서 나오는 어떤 벌거벗은 한 5살 된 여자 소녀아이를 본 겁니다. ところがですね、そこで丸裸の5歳ぐらいの子供を見たわけです。 마치 자기의 딸과 같이 그렇게 생각이 되어졌다 그래요. そして失ってしまった自分の娘を見るような気がしたそうです。 그래서 내가 이런 나에게는 자녀가 없지만 나의 자녀와 같은 이 어린아이들 위해서 내가
헌신해야 되겠다 생각했다고 합니다. そして神様は私の娘を取っていかれましたけれども、この何も着てないこの子供のために私は何か捧げなくてはならないという思いになったそうです。 그래서 유치원을 거기다 세우고요. そしてその壊れた幼稚園を立ち上げ 그리고 て、 또 그 어린아이를 위해서 계속해서 교육할 수 있는 비용을 지불해야 되겠다 생각했다고 そしてそ 해요. の子どもたちが教育のチャンスが与えられるようにという支援をしなければという思いになりまし 그래서 た。 오랜 세월 동안 계속해서 지원을 하게 됐습니다. そして長い間ずっと支援をしてきました。 그쪽 교회 가보니까 벽에 그 원주민들의 사진들이 많이 이렇게 벽에 붙어 있었어요. その東京のハベストチャーチに来ますとですね、そのフィリピンの現地の子どもたちの写真がたくさん飾ってあります。 물어보니까 그 한 사람 한 사람이 교인 한 사람 한 사람과 이렇게 케어가 돼 붙어 있는 거예요. 里親のようにですね、教会の一人がフィリピンの現地の子ども一人に対してケアをしているということを 그래서 飾っ 한 てありました。 어린아이가 한 달에 3,000엔이면 교육받을 수가 있다 그래요. その一人の子がですね、フィリピンの子がですね、3000円あればですね、ちゃんとした教育を受けることができる 그래서 そう 한 です。 20-30명 되는 어린아이를 매달 이렇게 지원하고 있다 그래요. そしてフィリピンの現地の2、30人の子どもたちをその教会で一人が一人をケアする 거기 里親のようにして支援しているそう 있는 です。 교회는요 유학생들이 많아요. その教会は実際ですね、留学生が多い教会です。 그래서 그렇게 재정적으로 풍성한 교회는 아닙니다. ですから豊かな教会とはもちろん言えない 근데 でしょう。 학생들이 아르바이트하면서 거기서 쪼개가지고 그 애들을 갖다 도와주는 거예요. そのフィリピン留学生の東京の留学生の子どもたちがですね、フィリピンの現地の子どもたちを自分のアルバイトしたお金を節約しながらそのお金を支援しているわけです。 참 아름다운 일이라고 本 생각합니다. 当に心が美しいと思います。 그래서 우리도 그 안테나 사건 때문에 그래서 야 우리도 그렇다면 한 영혼이라도 이렇게 도와주자 이런 마음으로 결심을 했습니다. そしてその神様がですね、その NHK の受信料の人を送ってくださったことによって考えさせてくださったんですね。この受信料を払うそのお金で一人の子供が教育を受けられるのであれば良いことに使おうとし NH まし 아저씨가 た。 또 찾아왔어요. またその受信料を払ってくださいとおじ 그래서 さん 이 が来ま 얘기를 した。 잘 설명을 했습니다. この話をよくしてあげました。 우리가 이제 이거를 그만두기로 하고 이걸 갖다가 그 좀 그런 사람 도와주려고 해요. 私たちがそれを受信料払うことできますけれども、そのお金でもってフィリピンの子どもたちを助けてあげるという決心をしましたと話しました。 절을 하면서 죄송합니다. 그러면서 가시더라고요. そしたらそうですか、じゃあまたと言って帰りました。 그리고 올림픽 때문에 그때 신청해서 보겠다고. そしてオリンピックのね、2020年からまたその時にまたね会いましょうねと言って別れました。 자, 거짓말을 하지 말라고 했어요. 嘘をついてはならないと言いましたけれども、 그래서 그렇게 살려고 노력하는 사람이 크리스찬인 줄로 압니다. そして嘘がないように、裏表がないように生きるのがクリスチャンであると思 그런데 い 내 ます。 마음속에 목사지만요, 저도 갈등합니다. 牧師である私も人間ですから葛藤する時があり 모든 ます。 사람이 다 똑같습니다. 皆さん同じだと思います。 세상은 모순된 것이 너무 많습니다. 世の中には矛盾することがあまりにも多い 예수님에 で 대한 す。 진리도 イエス 마찬가지입니다. 様についての真理についても同じです。 일본 교과서, 한국 교과서, 세계 어느 나라 교과서를 봐도요, 예수님은 역사상에 실질로 오셨다고 기록되어 있습니다. 世界中の教科書を見ますと、子どもたちはイエス・キリストは実際にいらっしゃった偉大な人物であるというふうに子どもたちは教えられていま 그리고 す。 그 교과서에 중고등학교 교과서에 기록되어 있는데요. 그 예수님이 어떤 분이냐면 위대한 분이라고 다 소개하고 있습니다. そしてただの聖人ではなく本当に偉大な方ですよというふうに教科書に載っているんです。 여러분 예수님이 위대한 것을 다 아시니까 여기 오신 것이죠. 皆さんイエス様が偉大な方であると分かっていらっしゃるからここにい 여기 らっしゃると思いますけ 오시지 ども、 않은 분들도 예수님은 위대한 분이라고 맞아 이렇게 얘기합니다. でも教会に来ない方たちもみんなイエス様ってすごい人だねって知っています。 자, 예수님이 왜 위대합니까? じゃあなぜイエス様がすごい方なんですか？ 위대하신 그분이 그 입에서 하신 말씀은 무엇입니까? イエス様がおっしゃったその偉大な方の口から出たのは何だったんでしょ 예수님이 うか？ 이렇게 말씀하셨어요. イエス様おっしゃいました。 아버지와 나는 하나이니라. 父と私は一つですとおっしゃったんです 무슨 말씀이에요? どういうことかというと、 난 하나님이야 이렇게 私は 말씀하신 神 겁니다. 様ですということでしょう。 또 이렇게 말씀. 나는 맞다? 길이요 진리요 생명이다. 私は道であり真理であり命であるとおっしゃったん 그래서 です。 나를 통하지 않고는 아버지께로 천국에 죄송합니다. 갈 수 없다 이렇게 ですから 말씀하셨습니다. 私を通してでなければ天国に入ることはできませんとイエス様はおっしゃったんです。 여러분 그 말씀을 믿으십니까? 皆さん信じていらっしゃいますか？ 아멘이죠. 저도 アーメン 아멘입니다. ですよね。 자, 그런데 만약에 그 얘기를 예수님이 아니라 제가 했다고 생각해봐요. じゃあこのですね、私が道であり真理であり命ですという言葉をこの講談で井上牧師が言ったとしましょう。私が。 그러면 여러분 어떻게 생각하겠어요? 皆さんそうしたらどう考えるんですか？ 저 미친놈, いやー、うちの教会危なくなってしまったと思うでしょ？ 사기꾼 詐欺だと思うでしょ？ 이렇게 얘기하는 것이 당연한 거죠. 当たり前にそう考えると思います 왜요? よ。なぜかというと、 그렇지 않은 사람이 그렇게 얘기하니까요. そうじゃない人が道であり真理であり命であると言うからおかしいでしょ。 그러므로 다시 말해서 그렇게 예수님이 말씀하셨다는 것은 무슨 뜻이냐면 言い換えれば、
예수님은 정말 하나님이 아니면요, 本当に神様でなければ、 사기꾼이십니다. そうじゃなければ詐欺師かどっちかだということになりましたね。 이거 아니면 이거예요. 詐欺師じゃなければ神様か、神様じゃなければ詐欺師かどっちか 직접 です。 그렇게 말씀하셨잖아요. なぜならイエス様はそのようにはっきりおっしゃったわけで 근데 す。 세상 사람들은 뭐라 그래요? でも世の中の人なんて言うんですか。 교과서에 教科書に 그분은 위대하십니다. その人は偉大な方だよ、 그러면서 그분을 안 믿는 거예요. そう言いながら信じないでしょ。 그래서 이상한 사람 아니에요? それはちょっとおかしいんだよね。矛盾してるでしょ。 위대하다는 건 그 말을 인정한다는 偉 것인데 大であるということを認めながら、 안 믿는다는 것은 그걸 인정하지 않는 것이라면 それを認めないというのは、信じないというのは認めないでしょ 그 。 사람은 위대한 게 아니라 사기꾼이야. そうじゃなければ偉大だよと口では言っていながらイエス様は詐欺師になってしまうでしょ。 미친 사람이야. あの人はちょっと頭お 이렇게 かしい人に 얘기되는 なってしまう 거거든요. でしょ。 그러니까 교과서에 뭐 정말로 그걸 믿지 않는다면 예수는 미친 사람이었다 이렇게 기록되어야 되는 거예요. 本当にですね、偉大な人であると言いながら信じないのであれば、教科書にイエス様は詐欺師だと書くべきでしょう。 그게 논리 아닙니까? それが論理が筋が通るでしょ。 그런데 사람들은 거짓말을 하고 있는 겁니다. ですからイエス様は偉大な人ですよと言いながら信じないということは、人々は嘘つきだということになります。 우리는 그분을 정말 하나님으로 믿습니다. 私たちは神様を信じています。 그리고 그렇게 믿기 때문에 생활 가운데 그분을 따르려고 하는 겁니다. そして信じているからこそ神様の御言葉に従おうと生きているわけです。 요한계시록에는 이런 말이 나오는데요. 아멘, 아멘, 아멘하고 3번 반복되는 경우가 많이 있습니다. ヨハネの黙示録にはですね、アーメンが3回書かれている場所がたくさんあります。 아멘은 여러 가지 뜻이 있습니다. アーメンという言葉にはいろいろな意味があります。 하나님의 말씀 그 자체가 진리다라는 의미로서의 아멘, 아멘은 진리다라는 뜻이 神 있습니다. 様の御言葉がそのまま真理でありますという意味でアーメンというの 첫 が一 번째 番目です。 아멘의 의미입니다. これが一番目の意味です。 두 번째는 二番目は 아멘의 의미는 예수님은 진리십니다. 예수님이란 뜻으로 아멘이란 뜻이 있습니다. イエス様は真理である。イエス様ご自身が真理でありますという意味でのアーメンという意味があります。 예수님 자신이 나는 길이요 진리요 생명이라고 な 말씀하셨기 ぜならばイエ 때문에 ス様は私は道であり真理であり命であるとおっしゃったからです。 세 번째 아멘의 뜻이 있습니다. 3番目のアーメンの意味は 그 말씀과 예수님을 내가 믿음으로써 나도 그렇게 생각합니다라는 뜻의 아멘이란 뜻입니다. そのイエス様の言葉、そしてイエス様がおっしゃった言葉、聖書の言葉、神様がおっしゃった言葉は私は認めます、同意します、その通りだと思います。アーメンという意味があります。 그 하나님을 그 예수님을 아멘으로 받아들이는 우리는 私たちがそれをアーメンと受け入れるときには 아멘의 신앙을 살아야 될 줄로 믿습니다. その言葉の通りにアーメンという信仰で生きなければ 그게 なりま 정말 せん。 진리이기 때문에 내 생활 가운데 그분을 내가 증거하겠습니다. 私が本当にそれを真理だと思いますから、ですからそれを 그분을 人に教えます。 나타내겠습니다 하는 그런 삶이 될 줄로 そ 믿습니다. してそのイエス様が喜ばれる生活をしますという意味のアーメンです。 마지막 5번째입니다. 最後に5番目を申し上げます。 성령의 생각은요 聖霊の思いは 뜨거운 마음을 줍니다. 熱くなります。 그래서 하나님을 섬기게 합니다. そして神様のために何かしたいと思うようになります。 그런데 육의 생각은 でも肉の思いは 도망가고 싶습니다. やりたくないと思い 편한 ます。 것만 선택하고 싶습니다. 楽なことだけ選ぼうとします。 그리고 다음으로 자꾸 미루려고 합니다. そして後でやろうとします。 이것은 육의 こ 생각입니다. れが肉の思いです。 성령이 충만하면 聖霊に満たされたら 마음이 뜨거워질 수밖에 もう 없어요. 熱くなるしかないんです。 요즘 여기 아사미짱이라고 저에게 출석하고 있는데요. 今ですね、テコンドー大好きなテコンドーのために生まれた女、平山あさみがおりますけれども、 성경 말씀이 이렇게 나오다 보면 이제 페이스북에 올리면 문장이 굉장히 재밌어요. ですね、今聖書勉強をですね、牧師と1対1でマンツーマンでやっておりますけれどもね、聖書の話を聞いて勉強するとそれをいつもフェイスブックに上げていらっしゃるんです 대충 けれども、 내용이 이런 거 소개해도 좋을 것 같아서 뭐 부끄러움을 주는 얘기가 아니니까요. 자신이 공개한 내용이니까 공개해도 될 것 같아요, 그죠? 本人がですね、もう公開するためにフェイスブックに上げてますから大丈夫ですか？ 오늘은 성경을 읽었다. 今日は聖書読んだ。こう書いてあるんですよ。今日は聖書読んだ。 근데 한국말로 어떻게 표현할지 모르는데 그런데 너무 야바이하다 이렇게 얘기했어요. 야바이 이렇게 썼어요. 聖書読んでね、やばいやばいって書いてあるんですね。 야바이를 한국말로 뭐라고 표현해야 될까요? 대박, 대박, 대박 이렇게. 재밌네요. 그 내용인즉슨 어떻게 원수까지도 사랑하라 할 수가 있느냐 이런 얘기입니다. それがですね、どうやったら敵まで愛することができるのかなというふうな。 정말 이런 사람이 되면 최고의 인생을 사는 것 아니겠느냐. こんな生き方ができれば最高の人生じゃないと思う。 정말 그런 사람이 되고 싶다. そしてそんな人間になりたいと言って書いてあ 야 るん 이런 です 게 ね。 기록되어 있다니. いや、こんなことが聖書に書いてあるなんて 대박이다. やばいって書いてある。
이렇게 써놨더라고요. このように書いてあるんですね。 얘기해 보니까요, 말씀을 들으면 막 마음이 뜨거워진다는 거예요. 聖書の御言葉を聞いたらもう心が熱くなってやばいやばいやばいと思ってるんです。 성령의 생각이에요. これは聖霊様の思いでしょ。 하나님의 말씀을 들으면 막 흥분됩니다. 神様の御言葉を読んだらもう熱くなってね。 마음이 뜨거워지고요. 心が熱くなるんです。 내가 어떻게 하나님을 위해서 좀 어떻게 살까 이런 생각이 드는 겁니다. そして神様のためどうやったら生きたらいいのか、何をしたらいいのかと考えるようになる。 성령께서 여러분 한 사람 한 사람을 그렇게 지켜주시기를 주님의 이름으로 축원드립니다. 聖霊様の思いで皆さんが支配されますように主の皆によって祝福します。 혼다라는 유명한 목사님이 일본에 계신데 소천하셨습니다. 本田牧師先生という有名な日本の牧師先生いらっしゃるもう亡くなられましたけれども、 그 목사님이 제일 좋아하셨던 말씀이라고도 하는데 오늘 이 말씀을 읽으면서 말씀을 맺을까 합니다. その牧師先生が非常に好んで読まれた大好きだった御言葉という伺っていますけれども、その御言葉を読んで終わろうかと思います。 로마서 12장 11절의 말씀입니다. ローマ書の12章の11節の御言葉であります。 우리 다 같이 一緒にお 봉독드리겠습니다. 読みしましょう。 3、は 시작. い。勤勉で怠らず、霊に燃え、主に仕えなさい。 아멘. アメン。 한국어 성경 열심을 품고라는 단어로 있는데 일본어 성경으로는 레니 모에 영으로 뜨거워져서 이렇게 표현돼서 영으로 뜨거워. 열심은 성령으로 말미암은 열심을 의미하는 겁니다. このですね、日本語の聖書で、霊に燃えっていうところをですね、韓国の聖書では熱心を持ってというふうに、熱い心を持ってですよね。熱心って熱い心ですから、熱い心、熱心を持ってと書いてあります。 여러분들이 헌신하는 모습, 皆さんが神様に捧げる姿、 하나님께 봉사하는 이러한 모습을 볼 때 神様に奉仕をする姿を見るときに、 저도 한 교회를 목회하는 목회자로서 참 기쁘게 생각합니다. 本当にですね、私は幸いな牧師であるなと感じます。 그 봉사와 그 열심들이 その奉仕とまた神様に対する熱い思いというのは 값지고 아름답기 위해서 本当に神様の御前では本当に美しいものであるなと思います。 성령으로 충만해서 그 일을 감당하게 될 때 そして聖霊に満たされてその働きをするときに 여러분들이 더 큰 기쁨을 맛볼 수 있을 줄로 믿습니다. 神様がもっと大きな喜びを与えてくださると信じます。 기도하겠습니다.